वेलकम बैक टू माय चैनल ఎలా ఉన్నారు అందరు బాగున్నారా ఈ రోజు మనము స్టార్మా విన్నర్స్ అనౌన్స్ చేసే రోజు ఎంత మంది గుర్తుంది నా కామెంట్ బాక్స్ లో పెట్టండి సో వ్లాగ్ అయితే స్టార్ట్ చేద్దాం ఈ బాక్స్ చూసే ఉంటారు కదా ఇది వచ్చేసి నేను Amazon లో తీసుకున్నాను అన్నమాట యాక్చువల్లీ ఇది ఇయర్ రింగ్స్ కంటే బాక్స్ బాగా నచ్చింది నాకు చూడండి ఎంత ముద్దుగా ఉందో చాలా బాగుందని చెప్పి తీసుకున్నా కొంచెం मल्ली जलुबु एंदुको जलुबु स्टार्ट अयिंदि नेनु ऑरेंजेस तिन्नानु मोन्ने मार्निंग लेचि ब्रश चेसुकोनि गम्मुगा पालु तागे अलवाटु कदा पालु ई मध्य मानानु कोंचेम इदि कूडा चूसारा पिंपल्स वच्चेस्तुन्नायि नाकु इक पालु पडडं लेदु नेनेमो पालु आपलेनु नाकु चाला इष्टं पालु अंटे तागडं सो अदि आपालनि चाला कष्टंगा उंदि तीसेसुकुंटुन्नानु मोन्न इंका तीसुकोकूडदनि चेप्पि पक्कन पेट्टि ऑरेंज तिन्नानु अन्नमाट अदि वेंटने मल्ली जलुबु स्टार्ट अयिपोयिंदि नाकु सो अला अंदे मल जलु गुंत को प्रॉब्लम ओके व्लाग्लोक वेल्लिपोदाम विनर्स अनौंसा ओके ने फिशा साल्मन फिश एक्सलेंट वी स्वीट चला एंजॉय चेस्तु तिनिंदन इंका पुलिस पेड़दा सेव चेसि पेट्टानु पुलिसु कूडा चेद्दाम दांतो एट्लुंटदनी नेनु फिश पुलिसु चेयनंडि वेल्ते अम्मा वाल इंट्लो तिंटारन्नमाट चेयिंचुको चक्कगा नाकु भयम अन्नमाट अदि एक्कड पाडैपोतुंदो अन्न टेंशन कानी ईसारि चाला चाला धैर्यंगा फिश तोटि चेसानु चाला बागोच्चायि अंड व्लाग लोकि वेल्लिपोदाम इंक मीकैते बोर कोट्टिचिनु ना इयर रिंग्स एला उन्नायि चेप्पंडि ओकसारि चूपिस्तानु भले फनी उन्नाई कदा चिन्नप्पुडैते नाकु असलु इयर रिंग्स पड़ेवि कादन्नमाट अंटे रोल्ड गोल्ड कानिवंडि इमिटेशन एवी पड़ेवि कादु नाकु ओन्ली गोल्डे नाकु सेट अय्येवन्नमाट अंटे इयर्स की प्रॉब्लम अय्येदि कादन्नमाट कानी इप्पुडु मंचिगाने अवुतुंदि नेनु 7th लो उन्नप्पुडेमो ओकसारि मा फ्रेंड्स अंदरू पेट्टुकुंटुंटे अंटे मनकि सिविल ड्रेस उंटुंदि कदा ओक रोजु फ्रैडे आर् साटर्डे आ टाइम लो एंटंटे अंदरू कलरफुल ड्रेस्लु वेसुकोनि वच्चि आ इयर रिंग्स पेट्टुकुनेवाळ्ळु अन्नमाट అట్లాంటి పెట్టుకొచ్చినప్పుడు నేను మా అమ్మని అడిగాను నాకు కూడా కావాలి నేను పెట్టుకుంటాని జనరల్ గా డాడీ ఏంటంటే మేము బొమ్మలతో ఆడుకునేవాళ్ళం కదా బొమ్మలతో ఆడుకునేటప్పుడు ఆ బొమ్మలకు ఇయర్ రింగ్స్ కావాలని చెప్పి షాప్ కి తీసుకెళ్తే ఇలాంటి కొనేదాన్నమాట కొని ఆ బొమ్మలకు ఇట్లా గుచ్చేదాన్ని బాగా గుర్తు నాకు అవి ఉండేది కేవలం బొమ్మలకి పెట్టుకోవడానికి ఏమో అని కూడా అనుకునేదాన్ని ఒక టైం లో నేను 7th ఆ టైం కి వచ్చేసరికి మా ఫ్రెండ్స్ అందరూ పెట్టుకొస్తుంటే ఇదేంటి అందరూ చక్కగా పెట్టుకుంటున్నారు చెవులకు పెట్టుకునేవయ్య అని చెప్పి अंत मन पेकोवच्छ बोमल के कदा चेपे अब मम्मी ने अच्छे पेटर बट नी सैट अवे फस्ट नीचे गोल मन को अलवाटते इंका कमल की मन की चवल की पड़वन ये ब्लड राव चीम पेटो अट्लाता कदा सो अभी अम्म पेटेद का अड़गा आ सैवंत आ टाइम अड़गन मम्मी इंका नीन अड़ना कदा अच्छी मार्निंग पेट्टुकोनेल्लानु स्कूल नुंचि ईवनिंग वच्चेसरिकि मोत्तं पस्सु वच्चेसि वेनकंत ब्लड अयिपोयि गंतरगोळं अयिपोयिंदि आ तर्वात नेनु एप्पुडु इमिटेशन वि पेट्टुकुन्नदे लेदंडि असलु पिच्चिवि नेनु पेट्टने पेट्टेदानि कादु अट्लांटिदि फाइनल गा ना मैरेज अप्पुडेमो गोल्ड सेट तीस्तारु कदा ओकटि मोत्तं सेट चेवुलकि वड्डानु आ सेट पेट्टुकुन्नानु मल्ला मैरेज अयिन ओक 1 ఆర్ 2 అవర్స్ కి తీసేసి మొత్తం ఇచ్చేసాను భయంతోటి यूट्यूब स्टार्ट तरह ना चवल अलवाट पिचवाट डिफरेंट डिफरेंट पेवच्छ मन को नचिन ड्रस् की मैच चेयचु असल बहुत इपड़ इपड़ेला पड़ता है ना अर्थं कावेवरकना इलांट एक्सपीरियं को रोजल की बाडी अलवाटेमो वाटी इपड़े एम पेटना चक्कर सैटना ब्लड राव पस फॉम आव अट्लावन చక్కగా వెరైటీ వెరైటీ కమల్ పెట్టుకోవచ్చు వీడియో వీడియోకి డిఫరెంట్ డిఫరెంట్ కమల్ పెట్టుకోవచ్చు అన్నమాట ఓకే ఇంకా బోర్ కొట్టేస్తున్నాను మీకు పదండి బ్లాగ్ లోకి వెళ్ళిపోదాం విన్నర్స్ ని కూడా అనౌన్స్ చేసేస్తాను ఓకేనా ఏం తింటున్నావు యోగర్ట్ చెప్పు ఏం फ्रेंड्स इपड़े बागी कलेक्शन इंस्टाग्राम पेज ज्युवेलरी सो इधन ज्युवेलरी अच्छे षेर नचते व्हाट्सएप लिंक्स अवी डिस्क्रिप्शन इस्तान अंत तन इंस्टाग्राम पेज कावी फेसबुक अवी इन सो वील हब लेंटे మొత్తం జ్యువెలరీ తో పాటు లైక్ న్యూ ట్రెండ్స్ కలెక్షన్ మొత్తం ఉంటుందన్నమాట లైక్ డ్రెస్సెస్ కానివ్వండి జ్యువెలరీ కానివ్వండి సారీస్ కానివ్వండి
చాలా బ్యూటిఫుల్ గా ఉంటాయి అన్నమాట సో నేనైతే పర్పుల్ కలర్ నెక్ పీస్ ఒకటి తీసుకున్నాను అండ్ అలాగే స్వీటీ వీడియోలో మొన్న చూసినప్పుడు చాలా మందికి నచ్చిందండి ఒక జ్యువెలరీ పీస్ సో అది కూడా నేను తన దగ్గర తీసుకున్నాను అన్నమాట సో రెండు కూడా మీకు నేను ఇప్పుడు చూపిస్తాను సో ఇది వచ్చేసి నెక్ పీస్ అండి నేను ఒకసారి చూపిస్తాను మీకు సో చాలా బాగుందన్నమాట సీజెడ్ కలెక్షన్ చాలా మంచి బ్యూటిఫుల్ పీసెస్ అనేవి తన దగ్గర అవైలబుల్ ఉన్నాయి సో గ్రాబ్ చేసుకోవచ్చు కావాలంటే గనక సో చూసారు కదా ఇదన్నమాట నెక్ పీస్ అయితే చూసారా ఎంత బ్యూటిఫుల్ గా ఉందో మొత్తం కూడా అండ్ అలాగే ఇయర్ టాప్స్ వచ్చేసరికి ఇలా ఉన్నాయి పర్పుల్ కలర్ ఇయర్ టాప్స్ చూసారా ఇలా ఉంటాయి అన్నమాట అండ్ ఇది నెక్ పీస్ వచ్చేసి చాలా బ్యూటిఫుల్ గా ఉంది సీజెడ్ వి ఏమైనా సరే చాలా బ్యూటిఫుల్ గా ఉంటాయండి అందులో పర్పుల్ కలర్ అనేది చాలా రేర్ కలర్ సో ఈ పీస్ నాకు బాగా నచ్చింది చూడండి నెక్ మీద పెట్టుకుంటే ఎంత బాగుందో పీస్ అయితే చూసారు కదా పెట్టుకుంటే సో ఇలా ఉంది నెక్స్ట్ ఇది వచ్చి నెక్స్ట్ దండి నెక్ పీస్ వచ్చేసి మొత్తం ఇట్లా నెమళ్ళు వచ్చి గ్రీన్ పీస్ తో వచ్చింది ఇక్కడ చూడండి దీని ఇయర్ టాప్ అన్నమాట ఇది సో ఇయర్ టాప్ వచ్చేసరికి ఇలా ఉంది సో ఇయర్ టాప్ వచ్చేసరికి ఇదండి చాలా బ్యూటిఫుల్ గా ఉందన్నమాట ఇది కూడా ఇది ఏంటంటే కొంచెం నెక్ కి ఇట్లా సెట్ అయిపోతుంది సో ఇట్లా ఎలా ఉంది చోక టైప్ లో ఉందన్నమాట సో ఒకసారి నేను బ్యాక్ కెమెరా తోటి మీకు నేను రివర్స్ చేసి చూపిస్తాను సో దట్ మీకు అర్థమవుతుంది అండ్ ఆ తర్వాత ఈవినింగ్ స్నాక్గా నేను ఏం ప్రిపేర్ చేస్తున్నానంటే సాల్మన్ ఫిష్ తోటి ఫ్రై చేస్తున్నాను అండ్ చాలా బాగుంటుందండి ఈ ఫ్రై అయితే ఒకసారి మీకు జస్ట్ సింపుల్గా త్వరగా చూపించేస్తాను ఎప్పుడైనా అంటే నార్మల్ ఫిష్ ఫ్రై లాగానే కానీ ఇదేంటంటే కొంచెం టేస్ట్ డిఫరెంట్గా ఉంటుంది నేను ఇది బిగ్ బాస్కెట్లో తెప్పించాను సో అదేంటంటే కొంచెం మనకి ముళ్ళు లేకుండా చాలా నీట్గా వాళ్లే పీసెస్ అని కట్ చేసి పంపిస్తారు నేనైతే ఇట్లా స్లాంట్ ఫిష్ అనేది తెప్పించాను అన్నమాట 2 పీసెస్ది సో అది ఇప్పుడు ఫ్రై చేస్తున్నాను సో దీనికి ఏం లేదండి కొంచెం ఆయిల్ తీసుకొని ఒక 2 స్పూన్స్ ఆ తర్వాత అల్లం వెల్లుల్లి పేస్ట్ కారం ఉప్పు పసుపు కావాలంటే కొంచెం గరం మసాలా వేసుకోవచ్చు బట్ నేను అది కూడా వేయలేదు జస్ట్ ఉప్పు కారం పసుపు అల్లం వెల్లుల్లి పేస్ట్ ఆయిల్ అన్నమాట అంతే ఇవన్నీ కూడా మిక్స్ చేసేస్తున్నాను దీనిలో కొంచెం నిమ్మరసం కలిపాను అంతే చూసారు కదా ఫిష్ సైజ్ వచ్చి మనకి ఇట్లుంది ఓన్లీ ఒక పీసేనండి తర్వాత మనం దీన్ని పీసెస్ చేసుకొని పులుసు కూడా పెట్టుకోవచ్చు అనమాట నేను వాటికి సేవ్ చేశాను అండ్ ఇది వచ్చేసి మనకి 3 అవర్స్ వరకు బాగా నానబెట్టాలి మ్యాక్సిమం అయితే ఒక్కోసారి నైట్ అంతా పెట్టేసుకొని మార్నింగే మనం ఫ్రై చేసుకున్నా కూడా ఎక్సలెంట్గా ఉంటుంది బట్ ఇది ఈవినింగ్ స్నాక్లా చేయాలనుకున్నాను కాబట్టి ఒక 3 అవర్స్ అయితే నేను మ్యారినేట్ చేసి అయితే పెట్టాను ఆఫ్టర్నూన్గా చేసేసుకున్నాను ఈ మ్యారినేషన్ అనేది సో ఈవినింగ్ స్నాక్ అనమాట ఇది ఫ్రిడ్జ్లో పెట్టేసుకున్నామంటే డీఫ్రిడ్జ్లో పెట్టాలి బాగా ఫ్రీజర్లో పెట్టేసుకున్నామంటే చక్కగా మసాలా అంతా దానికి పట్టేస్తుంది జాగ్రత్తగా ఉప్పు మాత్రం చెక్ చేసుకోండి ఎందుకంటే ఎక్కువ వేసారంటే మాత్రం ఫ్రై పాడైపోతుంది ఓకేనా ఇప్పుడు కొంచెం ఆయిల్ మరీ డీప్ ఫ్రైగా ఏమీ అవసరం లేదు జస్ట్ కొంచెం ఆయిల్ తీసుకోవాలి మరీ మాడకుండా రావడానికి అనమాట అంతే ఇవంటే అన్నీ అవైలబులే కదండి మనకు అల్లం వెల్లుల్లి పేస్ట్ కారం ఉప్పు ఇవన్నీ అవైలబుల్ ఇంకా ఎక్స్ట్రా థింగ్స్ ఏమైనా చెప్తే మనం అన్నీ కొనుక్కోవాల్సి వస్తుంది ఒక్కోసారి కార్న్ఫ్లేర్ ఇవన్నీ కూడా బయటకు వెళ్ళి మళ్ళీ పర్చేస్ చేయాల్సి వస్తుంది అన్నీ ఉండవు కాబట్టి అందరి దగ్గర ఇవైతే రెగ్యులర్ అందరి ఇళ్లలో ఉంటాయి కాబట్టి సింపుల్గా అయిపోతుంది అనమాట ఇప్పుడు కావాలంటే అప్పుడు జస్ట్ 2 సైడ్స్ మనం ఫ్రై చేసుకుంటూ ఉండాలి ఎక్కువ డీప్ ఫ్రై ఏమి అవసరం లేదు జస్ట్ ఒక 10 నిమిషాల్లో ఆ ఫిష్ అనేది తొందరగా ఫ్రై అయిపోతుంది చూసారా ఎక్సలెంట్గా వచ్చిందండి చాలా చాలా బాగుంది మీరు ఎప్పుడైనా ట్రై చేయాలనుకుంటే మాత్రం కంపల్సరీ ట్రై చేయండి లైక్ మోర్లో కూడా నేను అప్పుడప్పుడు వెళ్ళినప్పుడు తీసుకొస్తూ ఉంటాను అనమాట
మనకి ఫ్రోజన్ ఫుడ్స్ అన్ని మంచివి కాదు, కాకపోతే ఫ్రెష్గా అప్పటికప్పుడు స్టాక్ వచ్చినప్పుడు మెసేజెస్ వస్తాయి కదా మనకి మోర్ నుంచి, సో అలాంటి టైంలో నేను తెచ్చుకుంటాను అనమాట. సో ఇప్పుడైతే ప్రస్తుతానికి బిగ్ బాస్కెట్లో తెప్పించాను, చాలా ఫ్రెష్గా ఉంది, ఎక్స్పైరీస్ అన్నీ చూసుకొని తీసుకోవాలి డేట్ అంతా కూడా. సో ఇదన్నమాట ఫిష్ ఫ్రై అయితే అద్దరిపోయిందండి. ఎలా ఉంది ఫిష్ ఫ్రై, చూసారా బాగుందా? సూపర్ ఉందండి, నిజంగా చాలా చాలా టేస్టీగా ఉంది. సో ఇంకోటి ఏంటి అంటే, ఇప్పుడు నేను విన్నర్స్ ని మీకు టెంప్లెట్ ఇస్తాను, విన్నర్స్ ని చూడొచ్చు మీరు. ఏంటి అంటే విన్నర్స్ వెంటనే నా మెయిల్ నేను డిస్క్రిప్షన్ లో ఇస్తాను, కాస్త మీరు నా మెయిల్ కానీ మీ ఫోన్ నెంబర్ ఇచ్చారంటే మీకు నేను వోచర్స్ ని పంపిస్తాను, గిఫ్ట్ వోచర్స్ ని, మీరు హ్యాపీగా మీకు కావాల్సింది మీరు పర్చేస్ చేసుకోవచ్చు. ఓకేనా? వెంటనే చేసేయండి, నేను మీకు వెంటనే పంపిస్తాను వోచర్స్ ని. ఓకేనా? అండ్ కంగ్రాచులేషన్స్ అండి మీ ముగ్గురికి కూడా. ఇంకా మన ఛానల్లో ఇలాంటి గివ్ అవేస్ చాలానే ఉంటాయి. ఇది స్టార్మా తరపు నుంచి వచ్చిన గివ్ అవే ఇది, అంటే జిన్ మాయాజాలం సీరియల్ చూసే వాళ్ళకి ఇలాంటివి ఇంకా ఉంటాయన్నమాట. సో మిస్ కాకుండా రోజు నా వ్లాగ్స్ చూస్తే మనం ఇంకా మంచి మంచి గివ్ అవేస్ అనేవి పెట్టుకుందాము. మనం ఇంకా కంటిన్యూ చేద్దాం వ్లాగ్స్ అనుకుంటున్నాం కదా, ఇన్ని రోజులు వ్లాగ్స్ సరిగ్గా చేయలేదు కదా, ఇక నుంచి వ్లాగ్స్ వస్తాయి కాబట్టి నేను గివ్ అవేస్ పెడదాము అని అనుకుంటున్నాను ఇంకా మన సబ్స్క్రైబర్స్ కోసం. అండ్ రెగ్యులర్గా వాచ్ చేసే వాళ్ళు, ఎవరైతే కొత్తగా జాయిన్ అయినారో వాళ్ళందరూ కూడా ఇంకా రెగ్యులర్గా వాచ్ చేయండి. ఇప్పటి వరకు కొంచెం అటు ఇటు వెళ్ళిపోయి ఉంటారు ఎందుకంటే నేను వ్లాగ్స్ చేయట్లేదు కాబట్టి. సో ఇంక ఈ రోజు నుంచి మీరు పర్ఫెక్ట్గా ఛానల్ని ఫాలో అవుతూ ఉంటే మాత్రం ఖచ్చితంగా గివ్ అవేస్ అనేవి మన ఛానల్లో రన్ అవుతాయి. ఓకేనా? సో విన్నర్స్ని చూసేయండి. సో ఫస్ట్ విన్నర్ దేవీకృష్ణ గారు, సెకండ్ విన్నర్ మాధురి రాచుమల్లు, థర్డ్ విన్నర్ పావని నూల. మీ అందరికీ కూడా కంగ్రాచులేషన్స్ అండి, స్టార్ మా తరపు నుంచి అలాగే నా తరపు నుంచి కూడా. ఇలాంటి కాంటెస్ట్లు ఇంకా మన ఛానల్లో చాలా వస్తాయి, మిగతా వాళ్ళు ఏం డిసప్పాయింట్ అవ్వాల్సిన అవసరమే లేదు. ఈసారి మీరు కూడా విన్నర్స్ కావచ్చు. సో మీరు వెంటనే నా మెయిల్ ఐడికి మీ ఫోన్ నెంబర్ పంపిస్తే మీకు నేను వోచెస్ పంపిస్తాను. అది ఫ్రెండ్స్ ఈ రోజు వ్లాగ్ అయితే భాగ్య కలెక్షన్స్ లో తీసుకున్న జ్యువెలరీ కూడా ఒకసారి వాట్సాప్ గ్రూప్స్ లోకి విజిట్ అవ్వండి. విజిట్ అయ్యి తన జ్యువెలరీ కూడా అన్ని పేజ్ అంతా కూడా ఒకసారి చెక్ చేయండి, మీకు నచ్చితే తీసుకోండి. అండ్ అలాగే విన్నర్స్ కి మీరందరూ కూడా కంగ్రాచులేట్ చేయండి, నా తరపు నుంచి కూడా కంగ్రాచులేషన్స్ వీళ్ళకి. సో మనం రేపటి వ్లాగ్ లో మళ్ళీ కలుద్దాం, అంతవరకు టాటా బాయ్.